শুধু বলবো, আঁই চিটাগি হতা হই, চিটাগি হতা ন বুঝিবেন। আঁই দীর্ঘদিন 17 বছর প্রবাসে আছি। প্রবাসে থাকার আগে আঁরা রাজনীতি গইজ্জি, একটা রাজনীতি বলতে আঁরা ছাত্র দলর ওয়ার্ড সাধারণ সম্পাদক আছিলাম, ইউনিয়নর দপ্তর সম্পাদক আছিলাম। বিদেশ যাওয়ার পরে আল্লাহর রহমতে আঁরা বিএনপির রাজনীতির সাথে আঁরা জড়িত আছিলাম। বর্তমানেও এই ওমান সোহার থানার কমিটির দুই দুইবার দপ্তর সম্পাদক আছিলাম, বিভাগীয় কমিটির যুগ্ম সম্পাদক। আঁর ভাই এক্কান হতা শুধু হই মনে হয়, আঁর বড় ভাই রাজনীতি এখন বর্তমান ফিল্ডে এখন কুতুবুদ্দিন স্যার আছে, কুতুবুদ্দিন স্যারর কি অবদান? যে সময় মাঝে আঁরা সলাউদ্দিন কাদের চৌধুরী পার্টি করতাম, সলাউদ্দিন কাদের চৌধুরী যখন গ্রেফতার করে নিয়ে, তার পরিবারের সদস্যরা যখন হুমাম কাদের চৌধুরী 7 মাস গুম করে রাখিল, যে সময় রাঙ্গুনিয়ার মাঝে অনেকে হাল ধরিবার অবস্থান আছিল, বিএনপি হইলে হামলা, মামলা, গ্রেফতার, এই অবস্থার মাঝে মানুষ নির্যাতন শুরু করছে দেশের মধ্যে। এই অবস্থার মধ্যে অনেকে যখন হাল ধরার অবস্থান আছিল, অধ্যাপক কুতুবুদ্দিন স্যার এই সময় মাঝে মানুষের পাশে, বিএনপির পাশে দাঁড়িয়ে রাঙ্গুনিয়ার মাঝে। রাঙ্গুনিয়ার আনাচে কানাচে বিএনপির নেতা কর্মী অকল যত মামলা হামলা হইয়ে, আর যত বিদেশে অবস্থানে আঁরা যেহেতু খবর লই, আঁরা সবসময় বিএনপি খবর লইতাম। ইলে একজন বিএনপির কর্মী হিসেবে আঁরা বিদেশে যাই আঁরা, কিন্তু দেশের মাঝে যে আঁরা দেশের মাঝে বিএনপি লয় যে এক্কান টানা আঁরা আছিল, এই আঁরা খবর লইতাম। যে রাঙ্গুনিয়া আনাচে আর যত নেতা কর্মী আছিল, এখন বর্তমান মই কুতুবুদ্দিন স্যার যারা বিরোধিতা করে, তারাও কিন্তু কুতুবুদ্দিন স্যারে কিন্তু নিজের পকেট টিয়া খরচ করে, খরচ করে কিন্তু তারা জেলহানাত্তুন ছুড়াইয়ে। আঁর বড় ভাই আমিনুল্লাহ, আঁর বড় ভাই আমিনুল্লাহ মিথ্যা মামলা দিয়ে দিয়েরা কয়েকবার ধরে আঁর ভাইরে গ্রেফতার করাইয়ে। এই আওয়ামী লীগ সরকারে আঁর ভাইরে দেশে গরমে থাকতে ন দেয়। এই সময় মাঝে আঁর কুতুবুদ্দিন স্যার ক্ষণিকের পাশে ন আছিল এই সময় মাঝে। আজকে আঁর তো দুঃখ সময় হবে, আমরা সলাউদ্দিন কাদের চৌধুরীরে সমর্থন আছে, মানে সলাউদ্দিন কাদের চৌধুরী পার্টি করি, হুমাম কাদের চৌধুরী সমর্থন করি। আর তারারেও কোনোদিন তারার অবদান আঁরা কিন্তু ন ভুলিও, আঁরা অস্বীকার ন করি। দিলে সলাউদ্দিন কাদের চৌধুরীরেও ফাঁসি দিয়ে দেয়, বিএনপি করার কারণে ফাঁসি দিয়ে দেয়। হুমাম কাদের চৌধুরীরেও 7 মাস গ্রেফতার করে কিনলে, গুম করে কিনতে বিএনপি করার কারণে। কিন্তু এই অবস্থার মাঝে যখন একবারে নেতৃত্ব শূন্য করে রাঙ্গুনিয়ার মাঝে, এই সময় মাঝে হনিকে পাশে ন আছিল হনিকে। এই সময় কুতুবুদ্দিন স্যার রাঙ্গুনিয়ার আনাচে কানাচে পাশে আছিল। আঁর বদ্দার এক্কান হতা হইম, আঁর এখন কিল্লে কোন দলে এই গড়ার এ হারণে হতা হই দি। আঁর ভাই 2015 সালের মাঝে, এপ্রিল মাঝে আঁর ভাইরে 13 তারিখ মাঝে আঁর বদ্দারে গ্রেফতার করছে, আর আঁই যে সময় আইয়ান ফর দিয়েরে, আঁর ফ্যামিলি দিবলে আসছি, আঁর বদ্দারে গ্রেফতার করলে তোমরা আর বলবার তুমি। নিয়ানোর পরে দিয়ে আঁর ভাইরে আঁর ছুড়াইতে গেলাম, আঁরে ধরিবার লাই কিন্তু একটা পুলিশ পাঠাই ঘরর মাঝে। আঁই চন্দ্রকোনা মুসাফর সদির আছে, বাসি মাই আর বলে হালদা আছে, হালদা বাসা মাই আছিলাম আঁই। একদিন রাখি, দুই দিন রাখি, দুই দিন কি দিবস আছে মাঝে। আঁর বদ্দারে রাত্রি 12টা বাজে, এদের একজন আওয়ামী লীগ নেতায় 50,000 টিয়া দি শামসুল আলম কন্ট্রাক্টর যিবে আওয়ামী লীগ উপজেলা সেক্রেটারি। এবার দিয়েরে হাজ করে এরে এডে যিবে আর লিটন সাহেব। তারা দুজনে 50,000 টিয়া তারা মাই দিয়ে আঁর বদ্দারে কসাই দিবলে বলিয়েরে বড় ব্যাক্তি ঠিক করে লিগি। রাত্রি 12টা বাজে আঁর বদ্দারে চোখ বাঁধি ফেলিয়ে। চোখ বাঁধি শুধু হইদে 2 দিন পর্যন্ত রাখি আর আমাদের নির্যাতন করে হইদে শুধু আওয়ামী লীগ যোগ দে। আর এটা বাজে হইদে তোর বদ্দারে যোগ দিবেলাই, আওয়ামী লীগ যোগ দিবেলাই, যোগ দিলে তোর বদ্দার মামলা কি শেষ? বেকিন আঁরা বেকিন আঁরা চাই। কিন্তু আঁর বদ্দা এত নির্যাতন করে দিয়েও, কিন্তু আঁর বদ্দা ফাড়ির হাল ন ছাড়ে, আঁর বদ্দা ফাড়ি তো যদি অন্য ফাড়ি ন দেয়। রাইতর 12টা বাজে আঁর বদ্দা চোখ বাঁধি ফেলি, ও ক্রস সাইড দিবেলে বলিয়েরে। আঁর যখন খবর আসছে, আঁই চন্দ্রকোনা ছিলাম, আঁই এর পর দিয়ে রাখবো জব্বার ভাই, দোবাসী বাজার সেক্রেটারি। জব্বার এই সময় তার নামে আছিল। আর জব্বার আঁরে ফোন করছি, ফোন করার পরে তারা হতা হতা হইয়ার পর দিয়ে বহুত কাহিনী অনার পরে ওসি সাহেব হতা সরে খাজা মাহমুদ হতা direct cross side দিবেলে। আঁরা 2 দিন পর্যন্ত দুমুত্তে দুমুত্তে টিয়া দিন পয়সা দিন হতে আপাতত খালি শুধু হয়ে আওয়ামী লীগ যোগ দেয়। আওয়ামী লীগ যোগ দিলে মামলা শেষ। আঁর ভাই ছোট বড় সালামতুল্লাহ অনরা বেক্কুন চিনন, আঁরে কাই পরিণত ছিল, আঁর ভাই সালামতুল্লাহ বেশি মানুষ চিনে। আঁর ভাই সালামতুল্লাহ হই দে, এমএতে রাম অথবা এমএতে ডাইরেক্ট হই দে, ক্লাসমেট বলা খালসা মামলা দেয় মতাই। এমএতে হই দে, তোর ভাই রো হর অনেক যোগ দিলে যত মামলা আছে ব্যক্তি না হই দি। এবং হাজার হাজার নেতা কর্মী অকলরে কুতুবুদ্দিন স্যারে নিজর অর্থায়ন খরচ গরিয়ে, পয়সা খরচ গরিয়ে, জেলহানাত্তুন মুক্ত গইজ্জে, ছুড়াইয়ে, পাশে আছিল, নেতা কর্মীর পাশে আছিল। তো আরো আশা গইজ্জুম, যারা নেতা কর্মী অকলরে এতিক্কে সহযোগিতা দিবে গইজ্জে, আরো তার পাশে থাকিবার লাই চেষ্টা গইজ্জুম। যত পর্যন্ত আঁরার আল্লাহ, আঁরার জান আছে, আঁরার পার্টির মধ্যে আঁরা আছি, আঁরা আল্লাহর রহমতে আঁরা ফাশে থাইক্কুম। আঁরা অনরার হাছে অনুরোধ গইজ্জুম, বেইমান গরিবেন অনেকে, বেইমানর ফল কিন্তু ভালা ন অয়। অনরা আঁরার ফাশে আছিলেন, অনরা ফাশে থাকিবেন, এই আশা গরি। আর আঁই বক্তব্য বেশি গরি ফেলাইলে আঁই একটু অনরাত্তু ক্ষমা চাই। আর যারা আজকে আজিয়া যারা ফাইনাল খেলার মাঝে অংশগ্রহণ গইজ্জন, সুন্দরভাবে খেলা খেলিয়েরে সুন্দর খেলা উপহার দিবেন। ইলা বউত বড় মেহমান।